ప్రారంభోత్సవం జరుపుకుంటున్న సందర్భంగా ఈ కార్యక్రమంలో నాతో పాటు పాల్పంచుకుంటున్న గ్రామ సర్పంచ్ రాణి గారికి, ఉప సర్పంచ్ మరియు వార్డు సభ్యులకు, తహసీల్దార్ గారికి, ఏపీఎం, సిసి, పిఏలకు, గ్రామ రైతులకు, గ్రామ పెద్దలకు, మహిళలకు, మీడియా మిత్రులకు అందరికీ పేరు పేరున నమస్కారం తెలియజేసుకుంటున్నాను. రాష్ట్ర ప్రభుత్వం రైతులు పండించిన ధాన్యాన్ని సరైన మద్దతు ధర లభించడానికి, దళారులకు అమ్మి నష్టపోకుండా ఉండడానికి ధాన్యం కొనుగోలు కేంద్రాలను ప్రతి గ్రామంలో కూడా ఏర్పాటు చేయడం జరిగింది. మరియు 2389 ఏ గ్రేడు మరియు సాధారణ రకము 2369 ఉంది. వీటితో పాటు 500 అదనంగా బోనస్ కూడా అందిస్తున్నారు. కాబట్టి రైతులందరూ కూడా ఈ అవకాశాన్ని సద్వినియోగం చేసుకోవాలని కోరుతున్నాను. దళారులకు అమ్మి నష్టపోకుండా